看世界，来看美国的总统川普要求甲伊徛共边的国家派出着军舰到荷姆兹海峡护航油轮，但是并无得到热烈的回应。也毋过，军运追踪网站来显示，这2天陆续有印度甲巴基斯坦的能源船成功来经过荷姆兹海峡。伊朗的外交部长是再度来强调讲，这个海峡敢若开放予对伊朗无敌意的国家来通行。一个全新写液化天然气的能源货船由领港船带入慢慢啊驶入印度港口。这毋但对过去这几天无假使通用强美兄茶煮饭的印度人来讲是好消息，其他国家嘛会当看到希望，因为这台能源货船找到办法安全渡过目前炮火连天的荷姆兹海峡。同一天，有一台在阿布达比关约巴基斯坦的油轮变成头一台伫开自动辨识系统的状况下通过海峡的货船。به روی کسانی که به کشور ما تجاوز ناجوانمردانه را انجام دادند و متحدینشون. CNN 报道讲，目前伊朗干的引进挂权益国旗，甲使用中国人民币买卖货船通行。西方国家头壳莫咧烧，美国总统川普希望盟友会当赶紧派军舰到荷姆兹海峡协助护航。We've protected them from horrible outside sources, and they weren't that enthusiastic. And the level of enthusiasm matters to me. 欧盟甲德国嘛表示讲，派军舰到荷姆兹海峡去护航已经超过北约组织的负责范围。法国媒体分析讲，欧洲国家爱了解讲，若要对付川普，唔通一开始就随甲拒绝，爱互川普认为讲会有盟友来斗相共。So as far as Europeans are concerned, they realize that this is going to be in their interest. Because of the price of energy and other economic ramifications. But they're still stung by how they have been addressed by Trump. 专家认为讲，像英国最后嘛是有派军舰，欧洲国家嘛会帮助美国，就看讲要安怎协助呢？ Hello， 我是庄慧琪。想要抢先掌握最及时的新闻资讯吗？赶快订阅、按赞、开启小铃铛，锁定华视新闻 YouTube 频道。